Dini. Tele ta. ปลุกปลุก ปลุกปลุก กล่าวอะไรกันอยู่วะ ซื้อน้ำกันข้าวกันมาตา เฮ้ย ไปเดินตลาดนัด ได้นกมาสี่ห้าตัวเถินว่าวันนี้ ไว้แกงคั่วตีขึ้นกับลูกกล้วยนี่ต่อเดียว วัตถุดิบก็มี นก ลูกกล้วย เครื่องแกงเปล่า เกย น้ำผึ้งแว่น หัวเต ใบกรูด ใบลา ไปแลกันเลยครับ ลมเย็นๆ ตั้งท่าครับ หยอดหางเตลงไปสักหีดก่อน เครื่องแกงเตครับ ตามด้วยเกย เสร็จแล้วก็ยี ยี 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 จากนั้นก็หย่อนนกลงไปครับ นกนี่หัวทะเบียนพร้อม ใบขับขี่ยังครบ เสร็จก็หยอดน้ำผึ้งแว่นไปสักครึ่งกองเศษครับ เปิดแลหัวสักหีด ยังอยู่เลยไหม เดี๋ยวไปกินข้าวครับ จากนั้นเราก็มาหย่อนลูกกล้วยลงไปครับผม ปรุงคลักๆ แล้วก็คลุกให้เข้ากันให้ดี เมื่อทุกอย่างลงตัวแล้วก็หย่อนหัวเตลงไปเลยครับผม ใช้พร้าวหนึ่งหน่วยเต็มๆ ปล้ำกับพร้าวนี่ตุงกันไม่ค่อยหักเถินว่าแหลกเดียว ทดสอบระบบแลก่อนช่วงแรก เบาเกลือสักหีด เติมเกลือไปสักหีดครับ ตรงจังหวะพ่อไปเลื่อนวัวพอดีครับผม บรรยากาศดีมากๆ ครับ ฟ้าหลังฝนสดใสเสมอ เหมือนที่เขาว่าจริงนั่นแหละ เข้าเรื่องกันต่อครับ เสร็จแล้วก็หย่อนใบกรูดใบลาปากปอกลงไปในท่าครับผม สีสันสวยงามน่ากินไหมครับผม เห็นแล้วก็ช่วยกดไลค์กดแชร์ให้มั่งครับผม ที่สำคัญเลือกเอานกเลือกใช้นกที่ถูกต้องนะครับ เอามาแกง นกกระทงนกกระทาก็มีขายกันทั่วไปครับผม ตัว 30-40 บาทตามตลาดนัด มาคาเฟ่มาแล้วไอ้เต้าหนูวันก่อนควัดกันม่วนเมียนเม็ด มาที่บ้านผมเองครับ เวลาพ่อไปเลื่อนวัวมันขี่ตามไปกันวันเที่ยงๆ เอา มาเรื่องแกงกันต่อ แลเพราะว่ากลิ่นแสงสีอะไรทำท่าลงตัวแล้วก็ตักมาชิมแลสักหีดก่อนครับ คั่วนกกับลูกกล้วยนี่มันเข้าสูตรก็เลยครับ ลูกกล้วยแต่ว่าพอเข้าพร้าวก็แล้วแล้วมันๆ นี่อยู่ไปเลยเถินว่า สวัสดีครับทุกคน สวัสดีครับท่านผู้ชมทุกท่าน วันนี้ผมพาทุกคนมาชมบรรยากาศท้องทุ่ง พื้นที่ด้านหลังนี้ก็คือเป็นพื้นที่ในส่วนของหน้าบ้านผมเองครับ แล้วก็ที่ที่ผมมาทำแกงตรงนี้ก็อยู่ที่ลากลางนา วันนี้มีเมนูแกงคั่วนกใส่ลูกกล้วย นกนี้เป็นนกที่ว่ายังหัวทะเบียนถูกต้องนะครับ กินได้ มีขายทั่วไป เดี๋ยวลองมาชิมแลกัน ลูกกล้วยนี่จะเป็นใน ก็เรียกว่ากล้วยเขียว มาคั่วกับนกนี่คือสูตรดั้งเดิมเลย เคี้ยวสักพักแล้วถึงลูกมันกรอบ ลูกมันกรอบมากครับ ลูกกล้วย ข้าวดีด้วย มันปลื้มมากครับ บรรยากาศแลแล้วสบายตามาก เดี๋ยววันหลังจะมาทำเมนูกันที่นี่แล้ว ปันปลื้มๆ ก็ฝากติดตามนะครับ ว่าจะเป็นเมนูอะไร วันนี้ผมก็อยากกินข้าวก่อน ขอบคุณมากครับ ฝากกดไลค์กดแชร์มั่งนะครับผม สวัสดีครับ